सम्मानित अखिल भारतीय कांग्रेस कमेटी के अध्यक्ष मल्लिकार्जुन खड़गे जी, सम्मानित कांग्रेस पार्टी की पूर्व अध्यक्षा श्रीमती सोनिया गांधी जी, सम्मानित कांग्रेस पार्टी के पूर्व अध्यक्ष श्री राहुल गांधी जी मंच पर विराजमान, सभी सम्मानित सीडब्ल्यूसी के सदस्यगण, मैं जैसे कि मैं आपको कह रहा था, कांग्रेस की सरकार आंध्र प्रदेश में थी और श्रीमती सोनिया गांधी ने जिन्हें तेलंगाना की जनता की भावनाओं का सम्मान करते हुए संसद में एक ऐतिहासिक बिल लाया। कांग्रेस प्रदेश के कांग्रेस सरकार के मुख्यमंत्री जो उस समय आंध्र प्रदेश के थे, वो नहीं चाहते थे कि तेलंगाना अलग राज्य बने, लेकिन श्रीमती सोनिया गांधी जी ने आपकी भावनाओं का सम्मान किया और तेलंगाना को अलग राज्य के रूप में अगर किसी पार्टी ने हक दिलाया है तो वो कांग्रेस पार्टी है, कांग्रेस की नेता श्रीमती सोनिया गांधी है। मैं ये बात इसलिए कह रहा हूं कि हमारी कांग्रेस की विचारधारा सत्ता के लिए विश्वास नहीं करती। हम यहां चुनाव हार गए लेकिन जनता की भावनाओं पर हमने हमेशा से आदर किया है। आने वाले समय में जब चुनाव होंगे, आप जानते हैं कि कांग्रेस पार्टी सत्ता में सिर्फ सत्ता सुख के लिए नहीं आती है, लोगों की भावनाओं का सम्मान करने के लिए कुछ वादे लेकर आपके पास आई है। उसमें से एक वादा है कि हम तेलंगाना की जितनी भी एकल नारी है, जितनी महिलाएं हैं, जितने हमारी बिड्डो महिलाएं हैं, अपंग हैं या सिंगल नारी है, आंगनवाड़ी के वर्कर्स है, सबको 4000 रुपया मासिक पेंशन दी जाएगी और जितने भी तेलंगाना की जनता के लोग हैं उनको 10 लाख रुपया स्वास्थ्य बीमा के रूप में उनका खर्च किया जाएगा। ये गारंटी आपको कांग्रेस पार्टी की तरफ से, तेलंगाना कांग्रेस पार्टी की तरफ से दी जा रही है, क्योंकि जो हम कहते हैं वो करते हैं। जो हमने कर्नाटका में कहा, जो हमने हिमाचल प्रदेश में कहा, माननीय श्री राहुल गांधी जी के दिशा निर्देश के अनुसार उनको अमली जामा पहनाया और आज आपको सोनिया गांधी जी और कांग्रेस पार्टी का कर्जा चुकाने का वक्त आया है। खड़गे जी हमारे राष्ट्रीय अध्यक्ष हैं, जब आप वोट डालने जाएं, इस बात को ध्यान में जरूर रखें कि 50 साल के लंबे संघर्ष के बाद अगर तेलंगाना को अलग राज्य बनाने का कार्य किसी पार्टी ने किया, वो कांग्रेस पार्टी है और कांग्रेस की महान नेता श्रीमती सोनिया गांधी है। इन्हीं शब्दों के साथ मैं एक बार फिर से आपका बहुत बहुत धन्यवाद करता हूँ, इस आशा के साथ कि जो गारंटी हमने आपको कही है उस गारंटी को कांग्रेस पार्टी सरकार आने पर लागू करेगी। बहुत बहुत धन्यवाद। जय हिंद, जय भारत। थैंक यू सुक्कू जी। नाउ आई रिक्वेस्ट राजस्थान ग्रेट लीडर श्री अशोक गहलोत जी टू एड्रेस यू। हमारे अखिल भारतीय कांग्रेस कमेटी के अध्यक्ष परम आदरणीय मल्लिकार्जुन खड़गे साहब, हमारी महान नेता सदे श्रीमती सोनिया गांधी जी, हमारे महबूब नेता राहुल गांधी जी, यहाँ उपस्थित हमारे अन्य नेतागण, सीडब्ल्यूसी के मेंबरगण, रेवत रेड्डी जी अध्यक्ष तेलंगाना, मल्लू भट्टी जी चेयरमैन लीडर, उपस्थित जन समुदाय, बुजुर्गों भाई और बहनों, नौजवान साथियों, ये शराब आज का वर्तमान सरकार की चूल्हे हिला देगी। जिस रूप में आप इकट्ठे हुए हैं,
ये एक संकेत है कि शुरू में कुशासन चल रहा है यहाँ पर, आज हमें गर्व होना चाहिए। एक इंदिरा गांधी थी जिनको आप लोग इंदिरा माँ कहते थे, एक सोनिया गांधी है जिनको आप सोनिया अम्मा कहते हैं। क्यों कहते हैं आप जानते हैं, इतिहास बनाया, जिस रूप में तिरंगा में उदय हुआ कोई सोच नहीं सकता था। लंबा संघर्ष किया, आपके कई पीढ़ियों ने संघर्ष किया, हिंसा हुई, कई बातें हुई, पर देश हित के अंदर जो गांधी परिवार के इतिहास रहा है, पंडित नेहरू से देश की एकता अखंडता के लिए संदेश दिया, इंदिरा जी शहीद हो गई, खालिस्तान ने बनने दिया, उनका सीना छलनी कर दिया गया, राजीव गांधी चाहते थे उपमहाद्वीप में शांति स्थापित हो, हमारे तमिल भाइयों का भला हो, हिंसा नहीं हो, वो भी शहीद हो गए, बम से उड़ा दिए गए कर्मदूर के अंदर, पड़ोस के अंदर। इतिहास गवाह है इस परिवार ने, पार्टी भी ऊपर देश हित को रखा है। आपको याद होगा असम के अंदर, बोडोलैंड के अंदर कि संघर्ष चलते थे, मिजोरम के अंदर अपनी सरकारें कुर्बान करना मंजूर किया राजीव गांधी जी ने, पर शांति स्थापित की, देश को एक रखा, अखंड रखा। ये परिवार जिसका 30 साल से ये परिवार कोई पद पे नहीं है, ना प्रधानमंत्री बन सकते थे, नहीं बनी सोनिया जी, डॉक्टर मनमोहन सिंह जी बनाया, राजीव राहुल गांधी बन सकते थे, वो नहीं बने। देश गवाह है किस प्रकार देश परिवार का त्याग, बलिदान, कुर्बानी, आजादी के पहले भी लंबा इतिहास है, वक्त नहीं है क्योंकि बात करूं, लंबा इतिहास है किस प्रकार से देश में इस परिवार ने त्याग, बलिदान, कुर्बानी करी है। और आज भी पूरे देश की 8 लाख गांवों के अंदर, घरों के अंदर आज भी इस परिवार के प्रति आस्था, विश्वास है। ये तमाम जातियों को, सभी धर्मों के लोगों को, सभी वर्गों को, सभी भाषा बोलने वाले लोगों को साथ लेकर चलने वाला परिवार है, ये भावना इनकी है। आप सोच सकते हैं वो परिवार आज यहाँ बैठा हुआ है आपके सामने। इसलिए मैं कहना चाहूँगा, तेलंगाना का निर्माण हुआ वही सोनिया गांधी जी आज यहाँ मौजूद है। मैं आप सबको मुबारकबाद देना चाहता हूँ, उम्मीद करता हूँ कि हालात जो देश के अंदर है, आज देश में लोकतंत्र खतरे में है, संविधान की धज्जियां उड़ रही है, खतरे बहुत है आपके सामने, मुकाबला आपको करना है। आज का जनसलाह बता रहा है अगले चुनाव में उखाड़ फेंकोगे आप टीआरएस गवर्नमेंट को, सरकार बनेगी कांग्रेस की, मुझे पूरे यकीन है। इसलिए मैं लंबी बात नहीं कहता हुआ आप सबके प्रति मेरी शुभकामनाएं बधाई हैं, धन्यवाद, जय हिंद, धन्यवाद। पांडे मित्रलारा, 60 संवत्सराल सुदीर्घमैन पोराटं, सायुध रैतांग पोराटं तो पूर्ति पొందిన తెలంగాణ బిడ్డలు 69 లో తొలి తెలంగాణ ఉద్యమం, 2009 లో మళ్ళీ తెలంగాణ ఉద్యమ పోరాటాల ద్వారా వందలాది మంది తెలంగాణ బిడ్డలు ఆత్మ బలిదానాలు చేసుకుంటుంటే, ఒక తల్లిగా బిడ్డ చనిపోతే కుటుంబంలో సభ్యులను కోల్పోతే ఆ దుఃఖము ఆ బాధము తెలిసిన మన తల్లి సోనియమ్మ, తెలంగాణ తల్లిని మనం చూడలేదు, మన పెద్దలు తెలంగాణ తల్లి గురించి మనకు చెప్పిండ్రు, 60 సంవత్సరాల ఆకాంక్షను దృష్టిలో పెట్టుకొని 2004లో కరీంనగర్ జిల్లాలో 4 కోట్ల తెలంగాణ ప్రజలకు
ఇచ్చిన మాటను నిలబెట్టుకొని మాట తప్పని మరమ తిప్పని నేత మన తల్లి సోనియమ్మ ఈ తెలంగాణ రాష్ట్రం ఇచ్చింది. ఇయాల తల్లి సోనియమ్మ లక్షలాది తెలంగాణ బిడ్డల మధ్య నిలబడ్డది. మీరందరూ నిటారుగా నిలబడి సోనియమ్మను మాట్లాడడానికి స్వాగతం పలుకుతున్నా. ఫామ్ హౌస్ లో పండుకున్న కేసీఆర్ గుండెల అదిరాల తప్పట్లతో సోనియమ్మకు స్వాగతం పలకండి. జై సోనియమ్మ. సోనియాజీ ఆప్కా సందేశ్ కే లియే పూరా తెలంగాణ జనతా ఇంతజార్ కర్ రహా హై. జెండా పట్టి సింగమూలే కదిలేనాడు ఒక్కరో కాంగ్రెస్ తురీడు మన రాహుల్ గాంధీ నిగదీసి అడిగే మునగాడు వీడు భూమిన వానైతాడు బీద సాదల ధైర్యం వీడు దోపిడి దొంగల బలతో పడతాడు మన రాహుల్ గాంధీ దేశం బంగారు పంటే అవుతాడు. ఇందిరమ్మ సంక్షేమాలు సోనియమ్మ చేసిన మూడు రంగుల జెండా పట్టి సింగమూలే కదిలేనాడు ఒక్కరో కాంగ్రెస్ తురీడు మన రాహుల్ గాంధీ నిగడి తీయడిగే మునగాడు. బోయిన్పల్లిలో ఉన్నటువంటి గాంధీ ఐడియాలజీ సెంటర్కి గౌరవ కాంగ్రెస్ అధ్యక్షుడు ఖార్గే గారు, గౌరవ సోనియా గాంధీ గారు, రాహుల్ గాంధీ గారు ఫౌండేషన్ స్టోన్ని ఇక్కడ విడుదల చేస్తా ఉన్నారు. చప్పట్లతో దానందరూ కూడా స్వాగతించాల్సిందిగా కోరుతా ఉన్నాను. జెండా పట్టి సింగమూలే కదిలేనాడు ఒక్కరో కాంగ్రెస్ తురీడు మన రాహుల్ గాంధీ నిగదీసి అడిగే మునగాడు. హలో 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 మైక్ తీసుకోండి, ఇంకో మైక్ తీసుకోండి దయచేసి పైకి. దయచేసి ఇంకో మైక్ తీసుకురండి పైకి. కాంగ్రెస్ ప్రెసిడెంట్ మల్లికార్జున్ జీ, మెంబర్స్ ఆఫ్ ద కాంగ్రెస్ వర్కింగ్ కమిటీ, లీడర్స్ ఆన్ ద డయాస్ అండ్ డియర్ పార్టీ వర్కర్స్, మై బ్రదర్స్ అండ్ సిస్టర్స్ ఆఫ్ తెలంగాణ. తెలంగాణలో అందరికీ నా నమస్కారాలు తెలియజేస్తున్నాను. వాల్యూమ్ పెంచండి మా. తెలంగాణలో ప్రజానీకానికి అందరికీ నా నమస్కారం తెలియజేస్తున్నాను. I'm filled with joy to be here today with you on this historic day to make an announcement which will empower my dear sisters of Telangana. ఎంతో సంతోషిస్తున్నాను. నా అక్కలు, చెల్లెళ్ళు, అన్నలు, తమ్ముళ్ళు మీతో ఈ ఆనందం పంచుకోవడానికి, మీకు అధికారం ఇవ్వడానికి. మహాలక్ష్మి, మహాలక్ష్మి విచ్ మీన్స్ రూపీస్ 2500 మంత్ ఫైనాన్షియల్ అసిస్టెన్స్ టు విమెన్. మహాలక్ష్మి అనే మహిళలకి నెలకి 2500 రూపాయలు ఇవ్వబోతున్నాము. గ్యాస్ సిలిండర్ అట్ ₹500. ₹500 గ్యాస్ సిలిండర్ ఇవ్వబోతున్నాము. ఫ్రీ ట్రావెల్ ఫర్ విమెన్
in TSRCC buses across the state. మహిళలందరికి ఆర్టీసీ బస్సెస్ లో ఉచితంగా ప్రయాణం. To fulfill the aspirations of the people of Telangana, of my brothers and sisters of Telangana, we are announcing 6 guarantees. Mahalakshmi being the first one, and we are committed to fulfill each one of them. Mahalakshmi tho modalu pettukoni Telangana prajala aakanksha meraku 6 guarantees 6 hamilu neraverchabothunnamu. I, along with my colleagues, had the opportunity to be a part of the birth of this great state, Telangana. Nenu na colleagues andaram kuda Telangana rashtram aavirbhavaniki kaaranam. Telangana rashtrani maa valla Telangana rashtram erpadadi ippudu unnata heights kosam teesukopovali Telangana rashtrani. Now it is our duty to elevate it to new heights. ఇప్పుడు తెలంగాణ రాష్ట్రాన్ని గొప్ప ఎత్తులకి తీసుకుపోబోతున్నాము. It has been my dream to see the Congress government in Telangana that will work for all sections of our society. నా స్వప్నం తెలంగాణ రాష్ట్రంలో కాంగ్రెస్ ప్రభుత్వం రావాలి. కాంగ్రెస్ ప్రభుత్వం వచ్చి సమాజం అన్ని వర్గాలకి న్యాయం చేయాలి, మేలు చేయాలి. ఇదే నా స్వప్నం. ఆర్ యు ఆల్ గోయింగ్ టు గివ్ అస్ యువర్ సపోర్ట్? మీరందరూ సపోర్ట్ చేస్తారా? థ్యాంక్ యూ. జై హింద్, జై తెలంగాణ. జై హింద్, జై తెలంగాణ. మూడు రంగుల జెండా బట్టి సింగమోలే కదిలేనాడు ఒక్కరో కాంగ్రెస్ సూర్యుడు మన రాహుల్ గాంధీ నిగదీసి అడిగే మునగాడు వీడు భూమిన వానైతాడు బీద సాదల ధైర్యం వీడు దోపిడి దొంగల బలతో పడతాడు మన రాహుల్ గాంధీ దేశం బంగారు పొందే అవుతాడు ఇందిరమ్మ సంక్షేమాలు సోనియమ్మ చేసిన మేలు స్వాతంత్రం తెచ్చిన పార్టీ తెలంగాణ ఇచ్చిన పార్టీ మూడు రంగుల జెండా బట్టి సింగమోలే కదిలేనాడు ఒకరో కాంగ్రెస్ సూర్యుడు మన రాహుల్ గాంధీ నిగదీసి. మ్యూజిక్ ఎక్కడ ఉందో మేము ఊపి ఆపండి. ఎక్కడ కంట్రోల్ పెట్టుకున్నారు ఇది? ఇప్పుడు రాష్ట్ర కాంగ్రెస్ లెజిస్లేటివ్ పార్టీ నాయకుడు ప్రియతమ నాయకులు శ్రీ బట్టి విక్రమార్క గారిని మాట్లాడుతున్న కోరుతాం. రాహుల్ గాంధీ గారు 2 నిమిషాల్లో మళ్ళీ వేదికపైకి వస్తూ ఉన్నారు. సోనియా గాంధీ గారిని కింద వదిలిపెట్టడానికి పోయారు, 2 నిమిషాల్లో వేదికపైకి మళ్ళీ వస్తూ ఉన్నారు. ఇప్పుడు సీనియర్లతో చాలా ముఖ్యమైనటువంటి ప్రకటనలు ఉన్నాయి. ఇప్పుడు సిఎల్పీ నాయకులు బట్టి విక్రమార్క గారు వారు మాట్లాడతారు. వారి తర్వాత చాలా మంది పెద్దలు ఇంకా చాలా గ్యారంటీ స్కీమ్లు డిక్లేర్ చేయాల్సి ఉంది.
అపారమైన రాజకీయ అనుభవం కలిగినటువంటి అఖిల భారత కాంగ్రెస్ కమిటీ అధ్యక్షులు పెద్దలు శ్రీ మల్లికార్జున్ ఖర్గే గారు ఈ రాష్ట్రంలో మనం కాంగ్రెస్ పార్టీ పక్షాన అనౌన్స్ చేసేటువంటి ఆరు గ్యారెంటీల్లో అతి ముఖ్యమైనటువంటి గ్యారెంటీ రైతు భరోసా గ్యారెంటీకి సంబంధించి పెద్దల మల్లికార్జున్ ఖర్గే గారిని వచ్చి ఆ గ్యారెంటీని ప్రకటించవలసిందిగా విజ్ఞప్తి చేస్తా ఉన్నాం. आज के इस समारंभ में हमारी वरिष्ठ नेता श्रीमती सोनिया गांधी जी और हमारे युवा नेता श्री राहुल गांधी जी, केसी वेणुगोपाल जी, अशोक गहलोत जी, सुकेंद्र सुक्कू जी, माणिकराव ठाकरे जी, रेवंत रेड्डी जी, मल्लू भट्टी जी, देन श्री विजय कुमार रेड्डी जी, कामरेड्डी जी, कोमट रेड्डी जी, और सारे वर्किंग कमिटी के मेंबर्स, पीसीसी प्रेसिडेंट्स, सीएलपी लीडर्स और जो इस डायस पे बैठे हुए सारे नेतागण, मुझे बड़ी खुशी होती है आज के दिन एक हैदराबाद कर्नाटक के लिए और तेलंगाना के लिए, मराठवाड़ा के लिए ए लिबरेशन डे ये मनाया जाता है और आज ही के दिन हमको लिबर्टी मिली. देश के इतिहास में हमको जो आजादी मिली है 15 अगस्त 1947 में मिली, लेकिन हैदराबाद एरिया में जो हम लोगों को आजादी मिली वो 17 सितंबर 1948 में मिली. 13 महीने के बाद हम आजाद हो गए और इस आजाद होने के बाद हम यहां पर कांग्रेस के ओर से बहुत से इंडस्ट्रीज, लोगों के लिए बहुत से हमने सहूलतें दी. पंडित जवाहरलाल नेहरू जी, वल्लभ भाई पटेल जी, कांग्रेस के सभी नेता लोग यहां पर अपना मेहनत करके
इस एरिया के लोगों को कांग्रेस पार्टी ने दिलाया। आज अभी श्रीमती सोनिया गांधी जी एक योजना उन्होंने घोषित किया, वो महालक्ष्मी योजना, और मुझे पीसीसी के अध्यक्ष और सीएलपी के लीडर इन्होंने ये कहा है कि रैत भरोसा हर रैत को 15,000 रुपए पर एकड़ और टेनेंट को 12,000 रुपए, एग्रीकल्चर लेबर को भी 12,000 रुपए देने का भरोसा किया है। उसके अलावा बोनस रुपीज 500 पैडी के लिए प्रोवाइड किया जाएगा। हमारी सरकार आएगी तो ये जरूर हम आप लोगों को देंगे। స్నేహితులారా, పెద్దల మల్లికార్జున్ ఖర్గే గారు స్వయంగా ప్రకటించినటువంటి రైతు భరోసా తెలంగాణ రాష్ట్ర చరిత్రలో విప్లవాత్మకంగా మిగిలిపోయేటువంటి ఒక గొప్ప కార్యక్రమం. సంవత్సరానికి ఎకరానికి 15,000 రూపాయల లెక్క ప్రతి ఏటా రైతుకి 15,000 రూపాయలు పట్టదారులతో పాటు కౌలు రైతులకు కూడా ఇది వర్తించేటట్టుగా ప్రకటిస్తున్నామని పెద్దల మల్లికార్జున్ ఖర్గే గారు ప్రకటించారు. దానితో పాటు భూమి లేని నిరుపేద ప్రజలకి, రైతు కూలీలకి సంవత్సరానికి 12,000 రూపాయలు వారి అకౌంట్లోకి వచ్చేటట్టుగా ప్రకటిస్తా ఉన్నారు. అంతేకాదు, వరి పండించేటువంటి రైతులకి వరి పంటకి క్వింటాలికి 500 రూపాయలు అదనంగా బోనస్ని ప్రకటిస్తా ఉన్నారు. మినిమం సపోర్ట్ ప్రైస్ కాకుండా అదనంగా 500 రూపాయల క్వింటాలికి ప్రకటిస్తా ఉన్నారు. బహుశా తెలంగాణ రాష్ట్ర చరిత్రలో నభూతో నభవిష్యత్. పెద్దల మల్లికార్జున్ ఖర్గే గారికి యావత్ రైతాంగ సోదరులందరి తరఫున ప్రత్యేకంగా ధన్యవాదాలు తెలియజేస్తా ఉన్నాం. హం జో కహతే హైన్ వో హం కర్కే దిఖాతే హైన్ ఔర్ హమ్నే పహలే భీ కియా హై జబ్ హమారీ సెంట్రల్ గవర్నమెంట్ థీ సోనియా గాంధీ జీ నే मनरेगा का स्कीम लाया, सोनिया गांधी जी ने फूड सिक्योरिटी कानून लाया और गरीबों के पेट भरने के लिए उन्होंने राइस फ्री करके बांटने का स्कीम किया, बच्चों को विद्या देने के लिए, शिक्षण के लिए उन्होंने कानून बनाया। ऐसे कई कानून हमने बनाया, जो गारंटी हमने दी वो हम इंप्लीमेंट किए। और मुझे ये कहना है, यहाँ के जो केसीआर की गवर्नमेंट है, जो कहती है वो करती नहीं है। हम जो कहते हैं करके दिखाते हैं, लोगों को दिए हैं। और एक गारंटी आपको सोनिया गांधी ने दी थी, उन्होंने कहा था कि तेलंगाना लोगों को मैं आजाद करके सेपरेट तेलंगाना स्टेट बना के दूंगी, तो उन्होंने सेपरेट तेलंगाना स्टेट करके आपको दिया और आज आप तेलंगाना स्टेट में हैं। लेकिन जो लोग कुछ किए नहीं, वही लोग बहुत बोल लेते हैं कि
कि उन्होंने ही आजाद देश को आजादी दिलाई। मैना धम ने किया, तेलंगाना को लिबरेट कांग्रेस ने करवाया, तेलंगाना सेपरेट स्टेट कांग्रेस ने किया, लेकिन ये लोग आज मैं किया तू किया इतना दुनिया का प्रचार कर ले रहे। भाइयों, मैं आप लोगों को ये बताना चाहूंगा कि इस देश में कांग्रेस पार्टी जो गरीबों के लिए और आदिवासियों के लिए, शेड्यूल कास्ट शेड्यूल ट्राइब्स के लिए और गरीब जो रहित हैं, किसान हैं, उनके लिए बहुत कुछ काम हमने किया। लेकिन आज हमारी मेहनत 10 साल फ्री फुकट में गई। 10 साल में हम जो अपेक्षा कर रहे थे कि कांग्रेस को इससे मदद मिलेगी, लेकिन हम वोट के लिए ये तेलंगाना नहीं किए, हम जनता के दुख और दर्द को समझकर उनके लिए ये तेलंगाना अगल करके दिया है। तो भाइयों, मैं आप सबसे एक बात पूछना चाहता हूं। देखिए, केसीआर ने इस स्टेट को दिवालापन पे लाया है, बैंक्रप्सी पे लाया है। 2022-23 में आज जो कर्ज है 3,66,000 करोड़ रुपए तक पहुंचा है, 3,66,000 तक पहुंचा है। जिस स्टेट में सरप्लस बजट था, पैसा ही पैसा था, उसको आज दिवालापन पे उन्होंने निकाला है। आप जो एससी एसटी के लोगों को जमीन देना था, एससी एसटी के लोगों को जो उनके पॉपुलेशन के तहत बजट देना था, वो भी ये सरकार आज नहीं दे रही है। और राष्ट्रीय मुद्दा, मैं ये कहना चाहता हूं कि ये जो बड़े बड़े पब्लिक सेक्टर्स वो सभी एक तो मोदी बेच के खा रहे हैं, उनके दोस्तों को उन्होंने दे रहे हैं और वो दोस्तों को बढ़ावा दे रहे हैं और वो पैसे वाले बन रहे हैं। दूसरी तरफ जो केसीआर, दूसरी तरफ ये बड़े जो बड़े बड़े पब्लिक सेक्टर है उसको धक्का दे रहे हैं। और आज मैं कहना चाहता हूं कि ये जो पब्लिक सेक्टर्स है वो मुनाफे में चल रहे हैं, सिर्फ एक या दो नुकसान में है, लेकिन यहाँ की सरकार वो भी आहिस्ता आहिस्ता से नुकसान में पहुंचाने का काम कर रहे हैं। एक तरफ मोदी, एक तरफ केसीआर, ये दोनों मिल गए अंदर से, बाहर देखने के लिए अलग अलग है, लेकिन अंदर से मिलके है। एक अगर मैं ये कहूं कि केसीआर की जो पार्टी है ये तो बीजेपी की बी टीम है, और बीजेपी की बी टीम रहने के वजह से उनको वो मदद करते जा रही है। इसीलिए आपको बड़ा होशियारी के साथ काम करना है। और मैं ये कहता हूं कि पब्लिक सेक्टर में 2,50,000 रुपए फायदा है, लेकिन उसको घाटे में लाने की कोशिश सेंट्रल गवर्नमेंट कर रही है। दूसरी चीज, आज जो भगोड़े हैं, जो बड़े बड़े साहूकार हैं, वो लोग बैंक से कर्जा लेके भाग रहे। अब तक 40,000 करोड़ रुपए लेकर इस मुल्क छोड़ के भाग गए हैं।
ऐसे लोगों को केंद्र सरकार और राज्य सरकार मदद कर रही है। इसीलिए भाइयों, मैं आपको पूछना चाहता हूं, ये जो काम है, और ये पहले जो कहते थे कि हम बहुत कुछ गरीबों के लिए करेंगे, लेकिन इन्होंने कुछ नहीं किया। बड़े बड़े कंपनियां टैक्स चुरा रहे हैं, लेकिन गरीबों को तकलीफ वो लोग देते रह रहे हैं। मैं आपको एक बात पूछना चाहता हूं, मोदी जी ने अपने इलेक्शन में वायदा किया था, क्या वायदा किया था? हमारे युवाओं को 2-2 करोड़ नौकरियां दे दूं। क्या आपको 2 करोड़ नौकरियां मिले? नहीं मिले तो मोदी झूठ बोल रहा है। अगर झूठ बोल रहा है तो आप और एक बात बताइए, उन्होंने ये कहा कि बाहर के देशों से काला धन लाकर हर एक को मैं 15-15 लाख रुपए देता हूं। बोले आपको मिला वो 15-15 लाख? नहीं मिला। या तो मुझे कहना पड़ता है, या तो मोदी झूठ बोल रहा है या आप झूठ बोल रहे हैं। मोदी झूठ बोल रहा है। अरे ऐसा जो है, 140 करोड़ का नेता मेरे सिवाय कोई नहीं है, मैं बहुत देश के लिए काम करता हूं, बोलने वाला व्यक्ति झूठ बोलता है? नहीं। देख क्यों, वोट लेने के लिए मोदी भी झूठ बोलते हैं, केसीआर भी झूठ बोलते हैं, उन्होंने भी धोखा दिया और इन्होंने भी धोखा दिया। इसीलिए आप होशियारी के साथ, आपको काम करना है, और आने वाले चुनाव में एक बात को आप याद रखना चाहिए कि लाल बहादुर शास्त्री जी एक बात करे थे, उन्होंने हैदराबाद में एक बात की, एक चुप बैठो, अगर किसी को सुनना नहीं है तो बाहर जाओ, डोंट साउंड लाइक दैट। लाल बहादुर शास्त्री जी ने एक बात उन्होंने कही थी, जो हवाई जहाज में हमें पाकिस्तान के खिलाफ इस्तेमाल करने पड़े हैं, वो अगर हम पिछले 7-8 सालों में न बनाते तो बड़ी परेशानी आती। आजादी के बाद देश ने बहुत प्रगति का, 200 सालों में अंग्रेज राज में जो बातें नहीं हुई वो हमने 10-12 सालों में देश के लिए किया। आज हवाई जहाज और मोटर गाड़ियां बन रही है, नए बांध, नई नहरें बन रही है, अस्पताल, स्कूल और सड़कों बन रहे हैं, IIM RD। ये बात लाल बहादुर शास्त्री जी ने कहा, हम जहाज बना रहे और हम बड़े बड़े इंस्टीट्यूशन बना रहे, तो ये लाल बहादुर शास्त्री जी के हैं। और ये मोदी जी कहते हैं आने के बाद, ये कोई तुमने कुछ नहीं किया, 70 साल में कांग्रेस कुछ नहीं की, ये बातें बोलती है। इसीलिए आने वाले चुनाव में जो रेवंत रेड्डी आज अपना काम कर रहे हैं कांग्रेस पार्टी के ओर से, और हमारे CLP के लीडर, वैसा ही हमारा कांग्रेस पार्टी के सभी नेतागण, चाहे वो छोटे हो, बड़े हो, MLA हो, MPs हो, सभी लोग काम कर रहे हैं। और आपको ये इलेक्शन में जीतना है, जीतने के लिए हर लोग कोशिश करना चाहिए। मैं समझता हूं आप लोग, पूरे लोग कोशिश करेंगे, जो कोशिश करेंगे समझते, हाथ उठाइए। ये देखिए, ये आपका जोश है, इस जोश को देखने के बाद मुझे ये मालूम हुआ, मुझे ये विश्वास हुआ, आप कांग्रेस पार्टी को, उसके सरकार को जरूर वापस लाएंगे और कांग्रेस पार्टी की सरकार यहां बनेगी। तो भाइयों, मैं ज्यादा बात नहीं करते हुए, किसानों के भलाई के लिए, SC ST के भलाई के लिए और सबके युवकों के भलाई के लिए, और आज जो कीमतें बढ़ रहे हैं,
उसको कंट्रोल करने के लिए कांग्रेस की जरूरत है। इसीलिए आप कांग्रेस पार्टी को जिता के लाइए, हम लोग आपके साथ हैं, सोनिया गांधी जी आपके साथ है, राहुल गांधी जी आपके साथ है और हम सब तुम्हारे साथ बैठे हैं और काम करेंगे, कांग्रेस को फिर लाएंगे। इतना कहते हुए मेरे चार शब्द को समाप्त करता हूं। जय हिंद, जय हिंद, जय हिंद, जय हिंद, जय कांग्रेस। మిత్రులారా, వేలాదిగా తరలొచ్చిన మీ అందరికీ కృతజ్ఞతలుపుతూ తల్లి సోనియా అమ్మ తెలంగాణ ఇచ్చిన మహాతల్లి ప్రసంగాన్ని ఈ తెలంగాణ రాష్ట్రానికి రేపు ఏర్పడే కాంగ్రెస్ ప్రభుత్వం ఇచ్చే గ్యారంటీ గురించి విన్నారు. నా యొక్క ఈ సందేశం గౌరవ కాంగ్రెస్ పార్టీ జాతీయ అధ్యక్షుడు మల్లికార్జున్ ఖర్గే గారు చెప్పిన ప్రసంగించిన హిందీలో ప్రసంగించిన దాన్ని సంక్షిప్తంగా ఇక్కడ అశేష వేలాది మంది వచ్చిన అన్నదమ్ములకి అక్కజెల్లెళ్ళకి తెలుగులో చెప్పమని పార్టీ ఆదేశించినది. గౌరవ ఖర్గే గారు మాట్లాడుతూ ఎన్నో ఒత్తిడులున్నా రాజకీయంగా ఎంత నష్టపోతున్నా తెలంగాణ బిడ్డల ప్రాణ త్యాగం చూసి కాంగ్రెస్ పార్టీ గౌరవ సోనియా గాంధీ గారు తెలంగాణ రాష్ట్రం ఏర్పాటు చేస్తే తెచ్చుకున్న త్యాగాలతో తెచ్చుకున్న ఈ తెలంగాణ రాష్ట్రంలో గత 10 సంవత్సరాల నుంచి తెలంగాణ రాష్ట్ర ఏర్పాటే కాకుండా ధనిక రాష్ట్రంగా ఏర్పాటు చేస్తే ఈ 10 సంవత్సరాలలో టీఆర్ఎస్ పార్టీ ప్రభుత్వం 3,66,000 కోట్ల అప్పులు చేసినది, ఈ తెలంగాణ రాష్ట్రాన్ని అధోగతికి పాలు చేసినది. తెలంగాణ రాష్ట్రం అవినీతిలో కూరుకుపోయిందని చెప్తా ఉంటారు, కానీ కేంద్ర ప్రభుత్వం నరేంద్ర మోదీ గారు ఇటు చంద్రశేఖరరావు గారు కేసీఆర్ ఇద్దరు కలిసి రాష్ట్రాన్ని దేశాన్ని దోచుకుంటున్నారు, దాచుకుంటున్నారు. బయటికి మాత్రం వాళ్ళు కోట్లాడినట్టు పనిచేస్తూ ఉంటారు, కానీ తెర వెనకాల వీళ్ళిద్దరు కూడా కలిసి పనిచేస్తున్నారు, రాష్ట్రాన్ని దేశాన్ని మోసం చేస్తున్నారు. 75 సంవత్సరాల్లో కాంగ్రెస్ ఏం చేసిందని ప్రశ్నించే నరేంద్ర మోదీ గారికి లాల్ బహదూర్ శాస్త్రి గారు చెప్పినారు, ఈ దేశ స్వాతంత్రం తీసుకురావడమే కాకుండా ఈ దేశంలో ప్రాజెక్టులు, ఇన్స్టిట్యూషన్స్, ఎడ్యుకేషన్ ఇన్స్టిట్యూషన్స్, హాస్పిటల్స్, అన్ని రంగాలలో అభివృద్ధి చేసింది కాంగ్రెస్ పార్టీ. తెలంగాణ రాష్ట్రంలో గత 10 సంవత్సరాల నుంచి దోపిడీ జరుగుతూ ఉన్నది, ఎలాంటి అభివృద్ధి జరగట్లేదు, అప్పుల పాలవుతున్నది, ప్రాజెక్టులు కట్టట్లేదు, ప్రాజెక్టులు అవినీతి జరుగుతూ ఉన్నది. ఈ నరేంద్ర మోదీ గారు కేసీఆర్ కలుస్తున్న మోసాన్ని గుర్తించండి. మోదీ గారు చెప్పినారు 15 లక్షలు ఇస్తానని చెప్పి వచ్చిందా అని వారు అడిగినారు. 75 లక్షల కోట్ల నల్లధనం చేస్తానని చెప్పి ఉచిత హామీ చేసినాడు, జూటా హామీలు ఇచ్చినాడు, ఏవీ నెరవేర్చలేదు. ఇటు నరేంద్ర మోదీ అండ్ కేసీఆర్ కలుస్తున్న మోసాన్ని గుర్తించండి. కాంగ్రెస్ పార్టీని ఎంతో త్యాగంతో ఏర్పరిచి తెలంగాణ రాష్ట్రాన్ని దోచుకుంటున్న కేసీఆర్ ప్రభుత్వాన్ని ఈ వచ్చే ఎన్నికలలో ఓడించండి అని మన అందరిని అభ్యర్థించినాడు. మీ అందరితో చేతులెత్తి వేధిస్తా ఉన్నాను. నరేంద్ర ఖర్గే గారు అడుగుతా ఉన్నారు, ఈ వచ్చే ఎన్నికలలో కాంగ్రెస్ పార్టీని గెలిపించుకుందామా? చేతులెత్తండి సోదరులారా. ఇక్కడున్న మన నాయకుడు రాహుల్ గాంధీ గారికి, ఖర్గే గారికి మనం హామీ ఇద్దాం. వారు అడుగుతున్నది కాంగ్రెస్ పార్టీని గెలిపించండి, రేపు వచ్చే కాంగ్రెస్ పార్టీ అధికారానికి వచ్చినాక అన్ని విధాలు అభివృద్ధి చెందుతుందని వారు హామీ ఇచ్చినారు. సాక్షాత్తు కాంగ్రెస్ అధ్యక్షుడు ఇప్పుడు రాహుల్ గాంధీ గారు సమక్షించిన ఈ హామీని మీరందరూ కూడా కాంగ్రెస్ పార్టీ వచ్చే ఎన్నికలు గెలిపించాలని వారు కోరుతున్నారు. మరొక్కసారి చేతులొత్తి గౌరవ ఖర్గే గారికి ధన్యవాదాలు తెలుపుతూ మనం కాంగ్రెస్ పార్టీని గెలిపించుకుందామని చెప్పి చేతులొత్తి వేడుకోవాలని కోరుతా ఉన్నాను. జై హింద్, జై కాంగ్రెస్. నల్గొండ పార్లమెంట్ సభ్యులు శ్రీ కోమటిరెడ్డి వెంకటరెడ్డి గారు, విజయవేరి సభకు విచ్చేసిన
నా ప్రేతమ సోదర సోదరి మన్నకు తెలంగాణ గెలుపు చేసిన మీ అందరూ కూడా నమస్కరిస్తూ మన తెలంగాణ ఇచ్చిన తల్లి సోనియమ్మ ఇప్పుడే బైరంగ సభలో కొన్ని హామీలు ఇచ్చి ప్రకటించడం జరిగింది ఈ సందర్భంగా మరొకసారి తెలంగాణ తల్లి సోనియమ్మకు 4 కోట్ల మంది ప్రజల తరపున వారికి ధన్యవాదాలు తెలియజేస్తూ అలాగే గౌరవ ఏసీసీ అధ్యక్షులు మల్లికార్జున ఖర్గే గారు మన ప్రియతమ నాయకులు భారత్ జోడో యాత్రతో భారత్ జోడో నఫ్రత్ జోడో యాత్ర చేసి ఈ రోజు ప్రజలలో గుండెల్లో ఊడు తీసుకున్న రాహుల్ గాంధీ గారు పిసిసి అధ్యక్షులు సిఎల్పి నాయకులు రాజస్థాన్ సీఎం గారు అలాగే ఉత్తమ్ కుమార్ రెడ్డి గారు అలాగే కర్ణాటక స్టార్ డికే శివకుమార్ గారికి తెలంగాణ పక్షాన స్వాగతం పలుకుతూ ఇంకా వేదిక పైన చాలా మందికి స్వాగతం పలుకుతూ ఈ రోజు తెలంగాణ వచ్చి 10 సంవత్సరాలైంది సెప్టెంబర్ 17 అంటే తెలంగాణ ఆత్మగౌరవ దినం మనకు స్వాతంత్రం 1948 సెప్టెంబర్ 17న వచ్చింది భారతదేశానికి వచ్చిన తర్వాత 13 నెలల తర్వాత మనకు స్వాతంత్రం వచ్చిన రోజు ఈ రోజు మళ్ళా సోనియా గాంధీ గారు 2014లో మరొకసారి మనకు తెలంగాణకు స్వాతంత్రం ఇచ్చి రాష్ట్రాన్ని ఏర్పాటు చేసింది మళ్ళా ఈ రోజు మన ముందు ఇదే సెప్టెంబర్ 17 సోనియా గాంధీ గారు వచ్చి మళ్ళా తెలంగాణ నియంత పాలన కేసీఆర్ చేస్తున్న నియంత పాలనని విమర్శ చేయడానికి ఈరోజు మళ్ళా సోనియా గాంధీ గారు వచ్చిండు మీరందరూ కూడా రెడీనేనా ఈ నియంత పాలన కేసీఆర్ దింపుదామా దింపడానికి రెడీ ఉన్నారా కేసీఆర్ దోచుకుంటూ ఉండాలేదా మీకు ఒక ఇల్లన్న కట్టించిండా మీకు ఇక్కడ ఉన్నవారు రైతులందరూ ఉన్నారు 24 గంటల కరెంట్ ఇస్తుంటా ఏ ముఖం పెట్టుకొని అడుతున్నావు కేసీఆర్ ఈసారి తప్పకుండా తెలంగాణ ఇచ్చిన సోనియా గాంధీ గారికి మనం రుణం తీర్చుకోవాలి ఈ రోజు సెప్టెంబర్ 17 అంటే మళ్ళా ఈ రోజు ఆత్మగౌరవం డిసెంబర్ 9 సోనియా గాంధీ గారు పుట్టినరోజు సందర్భంగా ఇచ్చిన ఈ 3 నెలల్లో జరగబోయే ఎన్నికల్లో సోనియా గాంధీ గారి బహుమతిగా ఇక్కడ వచ్చిన వాళ్ళందరూ మంత్రికి 100 ఓట్లు వేపించినా 100 సీట్లతోని మనం అధికారం రాబోతున్నాం అందుకనే చెప్తా తెలంగాణ సోదరులారా ఇవాళ ఇంటర్మీడియట్ పేపర్లు ఎగ్జామ్స్ కండక్ట్ చేయరాదు గ్రూప్ సర్వీసెస్ పేపర్ లీకేజ్ వీళ్ళ అధికార పార్టీ కాళేశ్వరం పేరు మీద కమిషన్లు ఇవాళ దోపిడీకి నిలువేయలేదు అంతే లేదు ఈరోజు మరి కేటీఆర్ గారు అంటారు ఢిల్లీలో మీరు బానిసత్వం చేస్తారని నువ్వు సోనియా గాంధీ గారి దగ్గరికి తెలంగాణ ఇచ్చినంగా నువ్వు 14 మంది కుటుంబ సభ్యులతో పోయి కాలు మొక్కింది ఢిల్లీలో కాదా ఇవాళ సిక్కు లేదా నీకు కేసీఆర్ గారు ఒక్కటే గుర్తుపెట్టుకో సోనియా గాంధీని కాంగ్రెస్ పార్టీని ఒక మాట అంటా సరే నీ పార్టీని నువ్వు ఎప్పుడైతే టీఆర్ఎస్ని బీఆర్ఎస్గా మార్చుకున్నావో నీ దుకాణం బద్దయింది బిడ్డ జాగ్రత్త ఒక్కసారి కూడా మాట్లాడాలి లేదు మన ప్రియతమ నాయకులు రాహుల్ గాంధీ గారు మన తెలంగాణ ప్రజలకు మరొక గ్యారంటీ ఇవ్వాలని వారిని ఆహ్వానిస్తూ సెలవు తీసుకుంటున్నా జై జై తెలంగాణ బాబు ఈ మైక్ పెంచు ఈ మైక్ సౌండ్ పెంచు ఖర్గే జీ భయ్యా ఇస్కో ఉల్టా కర్ దీజియే ఖర్గే జీ వర్కింగ్ కమిటీ కే సారే మెంబర్స్ స్టేజ్ పే బైఠే వరిష్ఠ నేతా हमारे प्यारे कार्यकर्ता भाइयों और बहनों प्रेस के हमारे मित्रों आप सबका यहां बहुत बहुत स्वागत नमस्कार खारगे गारु वर्किंग कमिटी सभ्युलु वेदिक मीद पेद्दलु प्रियमैन कार्यकर्तलु प्रेस वाळ्ळकि अंदरिकी कूडा नमस्कारं राजनीति में बहुत जरूरी होता है कि हमें मालूम हो
कि हम किससे लड़ रहे हैं। राजकीयाल्लो मनं एवरितो पोराडुतुन्नामो स्पष्टंगा मनकु अवगाहन उंडाली। जो शक्ति हमारे खिलाफ खड़ी है वो क्या है ये समझना सबसे जरूरी चीज होती है। ये शक्तुलैते मनकु व्यतिरेकंगा निलबड्डायो अदि मनकु स्पष्टमैन अवगाहन उंडाली। तेलंगाना में कांग्रेस पार्टी सिर्फ टीआरएस से नहीं लड़ रही है। तेलंगाना लो कांग्रेस पार्टी केवल बीआरएस तोने कोटलाडन लेदु। कांग्रेस पार्टी टीआरएस बीजेपी और एमआईएम के खिलाफ लड़ रही है। तेलंगाना लो कांग्रेस पार्टी बीआरएस बीजेपी एमआईएम कलियगतो पोराडुतुन्नामु। ये अपने आप को अलग अलग पार्टियां कहती हैं मगर ये सारी की सारी एक साथ मिलकर काम कर रही हैं। इवन्नी वेर वेर पार्टी का अवपड़ता है बीआरएस बीजेपी एमआईएम तेलंगाना लो कलसी पोयाई। टीआरएस को मैंने अपनी आंखों से लोकसभा में देखा है। नेनु लोकसभा पार्लियामेंट लो बीआरएस एमपीलनु चूसानु। जब भी बीजेपी को उनकी जरूरत पड़ी एकदम उनके लोगों ने पूरा समर्थन किया। पार्लियामेंट लो बीजेपी की अवसर उन्नप्पुडल्ला बीआरएस एमपीलु मद्दतु पलिकिनरु। किसान बिल में जरूरत पड़ी नरेंद्र मोदी जी ने एक इशारा किया बीआरएस एकदम उनके साथ खड़ी हो गई। नरेंद्र मोदी ये इशारा इससे बीआरएस वालू नरेंद्र मोदी एंबड़ी प्राणन चेस्तुन्नारु। राष्ट्रपति के चुनाव में मदद की जरूरत पड़ी वाइस प्रेसिडेंट के चुनाव में मदद की जरूरत पड़ी एक इशारा किया पूरा समर्थन मिला। राष्ट्रपति निकल लो उपराष्ट्रपति निकल लो बीआरएस पार्टी बीजेपी की मदद पलकिंदी। जीएसटी में समर्थन दिया जीएसटी की बीआरएस पार्टी मदद पलकिंदी। जब भी बीजेपी को जरूरत पड़ी बीआरएस ने एकदम उनकी मदद की। एपड़ बीजेपी की अवसर पड़ते बीआरएस वाले बड़े निलबड्डारु। आज देखिए हमने आज पब्लिक मीटिंग के लिए दिन चुना तीनों के तीनों ने अपनी मीटिंग एक साथ की। ये रोजु मन मीटिंग पेट्टुकुन्नामनि मुग्गुर की मुग्गुरु मन मीटिंग डिस्टर्ब चेयडानिकि वाळ्ळु वेरे मीटिंग पेट्टुकुन्नारु। क्यों? क्योंकि हमारी मीटिंग को वो तीनों के तीनों डिस्टर्ब करना चाहते थे। बीजेपी बीआरएस एमआईएम मूड पार्टीलु कूडा मन मीटिंग डिस्टर्ब चेसुकोवालनि ई रोज मीटिंग पेट्टडं जरिगिंदि। मगर तेलंगाणा ने कांग्रेस पार्टी को इतनी शक्ति दी कि मीटिंग को नहीं डिस्टर्ब कर पाए। कानी तेलंगाणालो कांग्रेस पार्टी की बलंगा उंदि एवरू डिस्टर्ब चेसे अवकाशं लेदु। इसके बाद शाम को फोन कॉल चलेगी एक दूसरे से बात करेंगे और कहेंगे भाई कांग्रेस पार्टी को रोकने का कोई और तरीका निकालना पड़ेगा। कांग्रेस पार्टी बलंगा उंदि तेलंगाणा तप्पनिसरिगा मीरंदरू कूडा कांग्रेस पार्टी की ओटेयालनि कोरुकुंटारु। एक और चीज देखिए इंकोक विषयं दयचेसि गमनिंचालि। विपक्ष के हर नेता पर कोई ना कोई केस है। प्रतिपक्षाल अंदर नायकुलपै एदो ओक केसु उन्नदि। ईडी सीबीआई इनकम टैक्स सारे के सारे विपक्ष के नेताओं के पीछे पड़े रहते हैं। ईडी सीबीआई इनकम टैक्स डिपार्टमेंट लो प्रतिपक्ष नायकुल अंदर पैन कूडा केसुलु पेट्टडं जरिगिंदि। मगर तेलंगाना के चीफ मिनिस्टर के खिलाफ कोई केस नहीं है। कानी तेलंगाना मुख्यमंत्री केसीआर पै बीजेपी वाळ्ळु ए केसु पेट्टलेदु। एमआईएम के नेताओं के खिलाफ कोई केस नहीं है। एमआईएम नायकुल पै ए केसुलु पेट्टलेदु।
सिर्फ विपक्ष पर आक्रमण होता है, केवल प्रतिपक्ष नायकों पर ने केस बेटा रू। नरेंद्र मोदी जी अपने लोगों पर कभी आक्रमण नहीं करते हैं। नरेंद्र मोदी तन सों मनुष्य पर केस बेटो అందుకోసమే కేసీఆర్ వైసీపై కేసు పెట్టలేదు. వో ఆప్కే చీఫ్ మినిస్టర్ కో ఆర్ ఎంఐఎంఎం కో అపనా మాన్తే హై ఇసిలియే ఇన్ లోగో పే కోయి బి కేస్ నహీ హై. నరేంద్ర మోదీ గారు ముఖ్యమంత్రి కేసీఆర్ అసౌద్దీన్ ఓయసీని తన మనుషులుగా భావిస్తాడు కాబట్టి వాళ్ళ మీద ఏ కేసులు పెట్టలేదు. భ్రష్టాచార్ కే సబ్ రికార్డ్ తోడ్ దియే మగర్ ఈడీ సిబిఐ ఇన్కమ్ ట్యాక్స్ కోయి కేస్ నహీ. ఇక్కడ ప్రభుత్వం అవినీతిలో కురుకుపోయినా ఈడీ సిబిఐ ఐటీ ఏమీ కేసులు పెట్టవు తెలంగాణలో. ఆజ్ మే సోనియాజీ కా భాషణ్ దేఖ్ రహా థా. ఈరోజు నేను సోనియా గాంధీ గారి స్పీచ్ వింటున్నాను. ఆర్ మే సోచ్ రహా థా జో సోనియాజీ కహతీ హై వో కర్ డాల్తీ హై. జో సోనియాజీ కహతీ హై వో కర్ డాల్తీ హై. సోనియా గాంధీ గారు ఏ మాట ఇస్తే తప్పనిసరిగా మాట నిలబెట్టుకుంటారు. చాయ్ కుచ్ బి హో జాయ్ జోరో సే నహీ బోల్తీ హై మగర్ ఏక్ బార్ ఉన్హోనే బాత్ కహ దీ తో ఫిర్ వో కర్కే దిఖా దేతీ హై. ఏమి జరిగినా ఎంత నష్టపోయినా సోనియా గాంధీ గారు ఇచ్చిన మాట నిలబెట్టుకున్నారని చెప్పి నేను మనవి చేస్తున్నాను. 2004 में उन्होंने आपसे कहा था कि तेलंगाना के बारे में कांग्रेस पार्टी सोचेगी. 2012 లో సోనియా గాంధీ గారు తెలంగాణ ప్రత్యేక రాష్ట్ర మిషన్ లో ఆలోచన చేస్తామని చెప్పి హామీ ఇచ్చారు. और एक बार उन्होंने कह दिया तो फिर करके दिखा दिया. ఒక్కసారి ఇచ్చిన మాట నిలబెట్టుకోవడానికి సోనియా గాంధీ గారు ప్రత్యేక తెలంగాణ రాష్ట్రం ఏర్పాటు చేయడం జరిగింది. ఆర్ ఆప్కా జో సప్నా థా తెలంగాణ స్టేట్ కా సప్నా జిస్కే లియే ఆప్నే ఖూన్ పసీనా కుర్బానీ దీ థీ ఉస్ సప్నే కో సోనియా జీ నే ఆప్కే సాథ్ మిల్కర్ పూరా కియా. మీ కల మీ ఆకాంక్ష ప్రత్యేక తెలంగాణ రాష్ట్రం కావాలని ఈ ప్రజల ఆకాంక్షని సోనియా గాంధీ గారు ప్రత్యేక తెలంగాణ రాష్ట్రం ఏర్పాటు చేసి మీ ఆకాంక్షను మీ కలను నెరవేర్చారు. బీఆర్ఎస్ కో హం బీజేపీ రిష్తేదార్ సమితి కహతే హై. బీజేపీని బీఆర్ఎస్ ని బీజేపీ రిష్తేదార్ సమితి అని మనం పిలుస్తున్నాం. పూరాగా పూరా ఫైదా చీఫ్ మినిస్టర్ కే పరివార్ కో మిల్తా హై. ఇక్కడ మొత్తం అన్ని లాభాలు కూడా అన్ని బెనిఫిట్స్ కూడా ముఖ్యమంత్రి కుటుంబానికే చెల్లుతాయి. హమ్నే తెలంగాణకో స్టేట్హుడ్ కేసీఆర్ కే ఫైదే కేలే నహీ దియా థా. మేము తెలంగాణ రాష్ట్రం కేసీఆర్ కి అయిన కుటుంబం లాభం కోసం చేయలేదు. కేసీఆర్ జీ కే పరివార్ కే ఫైదే కేలే నహీ దియా థా. కేసీఆర్ కుటుంబ లాభాల కోసం చేయలేదు. హమ్నే తెలంగాణ కో స్టేట్హుడ్ తెలంగాణ కే గరీబో కే లియే కిసానో కే లియే మాతాఓ కే లియే మజ్దూరో కే లియే దియా థా. తెలంగాణ రాష్ట్రం మేము ఏర్పాటు చేసింది తెలంగాణలో రైతుల కోసం, పేదవారి కోసం, బలహీన వర్గాల కోసం, మహిళల కోసం, రైతుల కోసం తెలంగాణ రాష్ట్రం ఏర్పాటు చేసినాం. ఆర్ పిచ్లే 9 సాలో మే తెలంగాణ కే గరీబ్ లోగో కో, కిసానో కో, మజ్దూరో కో, చోటే దుకాందారో కో, మహిళాఓ కో, యువాఓ కో ఫైదా నహీ పహుంచా. గత 9.5 ఏళ్ళలో బీఆర్ఎస్ పరిపాలనలో తెలంగాణలో బీదవారికి, రైతులకి, చిన్న వ్యాపారులకి, దళితులకి, మైనారిటీలకి ఎవరికి లాభం జరగలేదు. హమ్నే పహలే ఆప్కో తెలంగాణకి స్టేట్హుడ్ కి గ్యారంటీ దీ థీ. హమ్నే మేము తెలంగాణ రాష్ట్రం ఇస్తామని గ్యారంటీ ఇచ్చినాము. और जो हमने कहा, जो सोनिया जी ने कहा था, वो कांग्रेस पार्टी ने आपके साथ मिलकर पूरा किया. तेलंगाना राष्ट्रम गारंटी इच्छी तेलंगाना राष्ट्रम एयरपोर्ट चेसिंदि कांग्रेस पार्टी. 100 दिन के अंदर बीआरएस की सरकार यहां से हट जाएगी. अति कोच्चि समयंलो बीआरएस इक्कडि नुंचि तरिमि कोट्टबडुतदि.
इसको कोई नहीं रोक सकता, एवरू आपलेरू, चाहे बीजेपी चाहे, चाहे एमआईएम चाहे, चाहे बीएनएस चाहे, ये सरकार बदलेगी बदलेगी। ये प्रभुत्व मारबोतुन्नदी, बीजेपी एमआईएम एंत रक्षिंचुकुन्ना తెలంగాణలో బీఆర్ఎస్ ప్రభుత్వం మారబోతున్నది, ప్రజలు తరిమి కొట్టబోతుందని చెప్పి మనం చెప్తున్నాను। हमने एक गारंटी पहले दी थी, आपके साथ एक सपना देखा था, अब हम आपको छह और गारंटी देना चाहते हैं। మేము తెలంగాణన గ్యారెంటీ ఇచ్చి ప్రత్యేక తెలంగాణ రాష్ట్రం ఇచ్చినము। ఈ రోజు ఆరు ఆరు గ్యారెంటీలు ఆరు హామీలు మీకు ఇవ్వబోతున్నాము। सबसे पहले ఇంద్రమ్మ ఇండ్లు, ముందుగా ఇందిరమ్మ ఇల్లు, घर के कंस्ट्रक्शन के लिए 5 लाख रुपए उन परिवारों को जिनके पास घर नहीं है। ఇల్లు లేని వారందరికీ అన్ని కుటుంబాలకు కూడా 5 లక్షల రూపాయలు ఇవ్వబోతున్నాము। और 250 स्क्वायर फुट का घर తెలంగాణ के जो मूवमेंट में लोग लड़े थे उनके लिए 25,250 గజాలు తెలంగాణ రాష్ట్రం పోరాటం చేసిన వాళ్ళకి తెలంగాణ ఉద్యమకారులకు అని పని చేస్తున్నారు। తెలంగాణ మే జో బి లోగ్ హై, షాయద్ ఆప్ టీవీ పే ఇస్కో దేఖ్ రహే హో, తెలంగాణ మే జో బి లోగ్ హై జిన్కే పాస్ ఘర్ నహీ హై, ఆప్ అచ్చి తరహ సునియే, జైసే హీ హమారీ సర్కార్ ఆయేగీ ఆప్కే సిర్ కే ఊపర్ ఏక్ ఛత్ ఆ జాయేగీ। తెలంగాణ రాష్ట్రంలో ఇల్లు లేని వాళ్ళందరికీ తెలంగాణలో కాంగ్రెస్ ప్రభుత్వం రాగానే అందరికీ ఇల్లు మంజూరు చేయబోతున్నాము। और जिन लोगों ने स्टेट के लिए लड़ा उनको 250 स्क्वायर यार्ड का घर मिलेगा। ఎవరైతే తెలంగాణ రాష్ట్రం కోసం పోరాడారో తెలంగాణ ఉద్యమకారులకు 2,250 గజాల భూమి ఇల్లు ఇవ్వబోతున్నామని చెప్పన చేస్తున్నాను। दूसरा वायदा महालक्ष्मी जो सोनिया जी ने अनाउंस किया। రెండోది महालक्ष्मी పథకం సోనియా గాంధీ గారు ప్రకటించారని చెప్పి నేను మన చేస్తున్నాను। हर महीने महिलाओं के लिए 2,500 रुपए, प्रति नेला प्रति महिला को नेले की 2,500 रुपए ఇవ్వబోతున్నాము। नरेंद्र मोदी जी ने 1,000 रुपए का सिलेंडर दिया, हम आपको 500 रुपए का सिलेंडर देने जा रहे हैं। नरेंद्र मोदी गारु మీకు గ్యాస్ సిలిండర్ 1,000 రూపాయలకు ఇచ్చారు, మేము రాగానే మీకు 500 రూపాయలకి సిలిండర్ ఇవ్వబోతున్నాము। कर्नाटक की महिलाएं आज कर्नाटक के बसों में मुफ्त में जाती हैं। कर्नाटक लो कांग्रेस प्रभुत्व వచ్చిన తర్వాత आरटीसी బస్సుల్లో మహిళలకు उचित प्रयाणम। उन्होंने हमें बताया कि आपने हमारी जिंदगी बदल दी। వాళ్ళు మాకు చెప్పారు మా జీవితాలు మీరు మార్చేసిందని। कांग्रेस पार्टी की सरकार आएगी तो తెలంగాణ की महिलाएं मुफ्त में बस में घूमेंगी। తెలంగాణలో కాంగ్రెస్ ప్రభుత్వం వచ్చిన తర్వాత మహిళలందరికీ ఆర్టీసీ బస్సుల్లో ఉచితంగా ప్రయాణం ఉంటుంది। తీసరా వాయిదా గ్యారెంటీ గ్రహజ్యోతి 200 యూనిట్ ముఫ్త్ బిజ్లీ। మూడో హామీ అందరికీ 200 యూనిట్లు 200 విద్యుత్ యూనిట్లు ఉచితంగా ఇవ్వబోతున్నాము। చౌతా వాయిదా యువ వికాసం। నాలుగో హామీ యువకులకు లాభం చెందే విధంగా ఉంటుంది। 5 లక్షల రూపాయ తక్ కాలేజ్ ఆర్ కాలేజ్ కే లియే అసిస్టెంట్ యువాకు యువకులకు యువకులందరికీ వచ్చే కాంగ్రెస్ ప్రభుత్వం 5 లక్షల రూపాయలు ఇవ్వబోతున్నాము। కోచింగ్ ఫీజ్ కే లియే అసిస్టెంట్ కోచింగ్ ఫీజ్ అంతా మీరు ఏం చదువుకున్నా కోచింగ్ ఫీజ్ వచ్చే కాంగ్రెస్ ప్రభుత్వం ప్రభుత్వమే భరిస్తుంది। पांचवा वायदा
4000 रुपए मंथली पेंशन हमारे बुजुर्ग लोगों को। अदे विधंगा पेंशन लो कांग्रेस प्रभुत्व वच्चिन तर्वात 4000 रुपये चेयबोतुन्नामु। राजीव आरोग्यश्री 10 लाख रुपए हेल्थ इंश्योरेंस अंदर की आरोग्यम कोसम 10 लक्षल रूपये वरकु राजीव आरोग्य स्त्री पथकम तीसुकराबोतुन्नामु। और आखिरी वायदा रैतु भरोसा 15000 रुपए हर एकड़ हमारे किसानों को और 12000 रुपए लेबरों को। रैतु भरोसा प्रति रैतु की एकरानिकि సంవత్సరానికి 15000 రూపాయలు ఇవ్వబోతున్నాము। రైతు కూలీలకి సంవత్సరానికి 12000 రూపాయలు ఇవ్వబోతున్నాము। భాయి ఓర్ బెహనో కర్ణాటక కే చునావ్ మే నరేంద్ర మోదీ జీ నే భాషణ దియా కహా కి కాంగ్రెస్ పార్టీ అప్నే వాయిదే పూరే నహీ కరేంగి। కర్ణాటకలో నరేంద్ర మోదీ గారి ఎన్నికల ప్రచారంలో कांग्रेस इच्छी माट निबेकोन जी हमने कर्नाटक में ग्यारंटी दी थी 5 कर्नाटक ग्यारंटी इच्छा। जिस दिन हमारी कैबिनेट की स्वेरिंग इन हुई उस दिन हमने ये ग्यारंटी लागू कर दी। कर्नाटक इच्छी माट निबेकू रोजे कैबिनेट प्रमाण स्वीकार चेसीद आ रोजे కర్ణాటకలో కాంగ్రెస్ ప్రభుత్వం మాట నిలబెట్టుకుందని చెప్పి మన చేస్తున్నాను। ఆర్ జిస్ దిన్ యహా పే కాంగ్రెస్ పార్టీ సర్కార్ బనాయేగి ఉస్ దిన్ హమారీ నయీ క్యాబినెట్ యే 6 గ్యారెంటీ ఆప్కో దే దేగీ। తెలంగాణలో ఏర్పడబోయే కాంగ్రెస్ ప్రభుత్వం ఇచ్చిన 6 హామీలని 6 గ్యారెంటీలని క్యాబినెట్ ప్రమాణం చేసిన రోజే అమలు చేయబోతున్నాను అని చెప్పి నేను మన చేస్తున్నాను। సాలో కే లియే यहां की सरकार ने आपसे आपका धन लूटा। तुमदेल इकड़ बीआरएस प्रभुत्म आस्तु दोचक कालेश्वरम प्रोजेक्ट में 1 लाख करोड़ रुपए लूटा। कालेश्वरम प्रोजेक्ट लो लक्ष कोट रूपये दोपिड़ी चेयर जी। धरणी पोर्टल स्कैम में आपकी जमीन छीनी। धरणी पोर्टल स्कैम लो మీ భూములు లాక్కున్నారు। దళితుల से जमीन छीनी। చాలా మంది నుంచి వాళ్ళ భూములు లాక్కోడం జరిగింది। రైత బంధు से बड़े ల్యాండ్ ఓనర్స్ को फायदा मिला। రైతు బంధు నుంచి పెద్ద రైతులకు లాభం చెందింది। कितने लोगों के लिए घर बनाए। ఎంత మందికి ఈ టీఆర్ఎస్ ప్రభుత్వంలో ఇల్లు వచ్చింది। ఎంత మందికి ఇల్లు వచ్చింది। आपके पब्लिक सर्विस कमीशन के पेपर लीक किए। पब्लिक सर्विस कमीशन मेंबर्स पेपर लीक चेस्तुन्नारु। 2 लाख सरकारी वैकेंसी आपको नहीं दी। 2 लक्षल उद्योगालु इप्पुडु खाली उन्नाई। ये सब आपसे पैसे लूटने के अलग अलग तरीके हैं। मी पैसलु मी आस्तुलु दोपिड़ी चेयडानिकी इवि विविध रकाल पथकालु अनि चेप्पि पनिचेस्तुन्नारु। इसीलिए हम आपको आपका पैसा वापस देना चाहते हैं। అందుకోసమే మా ప్రభుత్వం రావొచ్చునది మీ పైసలు మీకు వాపసు ఇవ్వబోతున్నాము। और ये जो हमने कहा है आप कर्नाटक में चले जाइए। आपके पास में है यहां पे आप जाइए कर्नाटक में जाइए और वहां किसी से भी पूछ लीजिए। महिलाओं से पूछिए किसानों से पूछिए उनसे पूछिए जो कांग्रेस पार्टी ने किया था वो करके दिखाया। पक्ने उन्हें कर्नाटक अड़गंडी रैतुल अड़गंडी महिला अड़गंडी एवर अड़गंडी कांग्रेस पार्टी चेप्पिन माट निलबेट्टिंदो लेदो। अंदर कांग्रेस पार्टी चेप्पिन माट निलबेट्टिंदि अनि चेप्पि मीकु तेलियजेस्तारु। सारे के सारे लोग आपको कहेंगे जो कांग्रेस पार्टी कहती है वो करके दिखाती है। అందరూ చెప్తారు మీకు కాంగ్రెస్ పార్టీ చెప్పిన మాట నిలబెట్టుకుందనే మీ విషయం మీ అందరికి చెప్తారు। आप याद रखिए देश में नरेंद्र मोदी जी पूरा का पूरा फायदा अदानी जी के लिए करते हैं।
గుర్తుపెట్టుకోండి భారతదేశంలో నరేంద్ర మోదీ మొత్తం లాభం అదానికి చేకూర్చున్నాడు హర్ ఇండస్ట్రీ మే అదానీ జీకో ఫైదా మిలా హై ఏ వ్యాపారమైనా ఏ ఇండస్ట్రీనా అదానికి నరేంద్ర మోదీ లాభం చేకూర్చున్నాడు దునియా మే సబ్సే అమీర్ ఆదమియో మే సే అదానీ జీ హో గయే హై ఇప్పుడు నరేంద్ర మోదీ చేబట్టి అదానీ ప్రపంచంలోనే ధనవంతుడైండు मैंने पार्लियामेंट में अदानी जी के बारे में भाषण दिया और मेरी लोकसभा की मेंबरशिप को रद्द कर दिया नेनु पार्लियामेंट लो मोदी अदानी गुरिंची स्पीच इस्ते नन्नु पार्लियामेंट निंची रद्द चेसिनरु अनर्हुगा प्रकटन चेयबनु मन चेस्तुन्नानु वैसे ही केसीआर जी पूरा का पूरा देश स्टेट का धन अपने परिवार को दिलवाते हैं इकड़ा కేసీఆర్ మొత్తం ప్రజల ఆస్తిని ప్రభుత్వ ఆస్తిని తన కుటుంబంలో పంచిపెడుతున్నాడు ఇన్ దోనోకి పార్ట్నర్షిప్ హే వీళ్ళిద్దరిది పార్ట్నర్షిప్ ఉన్నది మేనే తెలంగాణమే ఆకు భ్రష్టాచారే బారే అభి బతాయా నేను తెలంగాణలో జరుగుతున్న అవినీతి గురించి ఇప్పుడే మీకు చెప్పిన అనేక ఉదాహరణ దియే మీకు చాలా ఉదాహరణలు ఇచ్చి ఇక్కడ ఎంత అవినీతి జరుగుతుందో చెప్పడం జరిగింది మగర్ నరేంద్ర మోదీ జీ నే కోయి ఇన్వెస్టిగేషన్ నై కియా నరేంద్ర మోదీ కేసీఆర్ కరప్షన్ అవినీతి గురించి ఎటువంటి చర్యలు తీసుకోవడం లేదు క్యూకి నరేంద్ర మోదీ జాంతే హై కి తెలంగాణ కే చీఫ్ మినిస్టర్ ఉన్కి మదద్ కర్తే హై ఎందుకంటే నరేంద్ర మోదీకి తెలుసు తెలంగాణ ముఖ్యమంత్రి కేసీఆర్ తన మద్దతుదారని చెప్పి మోదీకి తెలుసు और दूसरी साइड देखिए जहां भी हम बीजेपी से लड़ते हैं वहां एमआईएम आके हमें डिस्टर्ब करती है मरी वेरे राष्ट्रों कूडा एमआईएम पार्टी कांग्रेस पार्टी ने डिस्टर्ब చేస్తూ మీరందరూ గమనించాలి ये तीनों एक पार्टनरशिप है मिलकर काम करते हैं ये मुग्गुरदी पार्टनरशिप बीआरएस बीजेपी एमआईएम दी ఒక पार्टनरशिप అని చెప్పి మనం చేస్తున్నాను और चुने हुए लोगों को फायदा पहुंचाते हैं मरी వాళ్ళు ప్రజలకు నష్టం చేసిన విషయం కూడా నేను మన చేస్తున్నాను కాంగ్రెస్ పార్టీ గరీబో కే లియే దళితో కే లియే ఆదివాసియో కే లియే పిచడో కే లియే కమజోర్ లోగో కే లియే కిసానో కే లియే మజ్దూరో కే లియే కామ్ కర్తీ హై కాంగ్రెస్ పార్టీ నిరుపేదలకి రైతులకి దళితులకి ఆదివాసులకి అందరికి వెరకపట్ట వర్గాలందరికీ కూడా మద్దతుగా పని చేస్తుంది హమారే దర్వాజే సబ్ కే లియే ఖులే రహతే హై हमारे दरवाजे सबके लिए खुले रहते हैं कांग्रेस पार्टी दरवाजा अंदर कोसम तेरी उठे बीजेपी हिंसा और नफरत फैलाती है हम नफरत और हिंसा को मिटाते हैं मोहब्बत फैलाते हैं बीजेपी समाज में विद्वेषम रेच्चगोट्टडम कांग्रेस पार्टी अंदर कलसिमेलसी प्रेम ऐक्यता सद्भावना तो उंडालनि कोरुकुंटुन्नामु आपने ही नारा दिया था नफरत में नफरत के बाजार में मोहब्बत की दुकान खोलनी है नेनु चाला सब చెప్పాను ఈ విద్వేషం ఉన్న మార్కెట్ లో ప్రేమతో ఉన్న దుకాణం మనం తెరిచాము इसीलिए कांग्रेस पार्टी को पूरा समर्थन दीजिए हमने एक गारंटी पूरी की तेलंगाना को स्टेट बनाया ये छह गारंटी भी हम पूरी करके देंगे आपको तेलंगाना राष्ट्रम लो राष्ट्रम ఇచ్చినాం ఈ హామీలు ఈ ఆరు హామీలు నెరవేర్చడం మాకు ఈసారి అవకాశం వస్తుందిగా విజ్ఞప్తి చేస్తున్నాను ఆప్ ఇత్నే దూర్ దూర్ సే ఆయ్ శామ్ కా సమయ హై ఆప్కో వాపస్ జానే మే కష్ట్ హోగా ఇస్కే లియే ఆప్ సబ్కో దిల్ సే బహుత్ బహుత్ ధన్యవాద్ మీకు చాలా దూరం ప్రయాణం చేయాల్సి వస్తుంది అందుకోసమే మనస్ఫూర్తిగా అందరికీ ధన్యవాదాలు తెలియజేస్తున్నాను జై హింద్ జై తెలంగాణ జై హింద్ జై తెలంగాణ అందరి చేతుల తలే రాహుల్ గాంధీ గారి నాయకత్వం రాహుల్ గాంధీ గారి నాయకత్వం కాంగ్రెస్ పార్టీ జిందాబాద్ మూడు రంగుల జెండా పట్టి సింగమోలే కదలేనాడు ఆరు గ్యారెంటీల ప్రదర్శన ఉంటుంది ఇప్పుడు పెద్దలు రాహుల్ గాంధీతో పాటు సీనియర్ నాయకులంతా కూడా ఏవైతే ఆరు గ్యారెంటీలు ఇప్పుడు ఇచ్చినామో వారిని మీకు చూపిస్తారు వారిని అన్వేల్ చేస్తా ఉన్నారు మొదటి గ్యారెంటీ
పెద్దలు రాహుల్ గాంధీ గారు ప్రకటించినటువంటి ఈ ఆరు భరోసా గ్యారంటీ కార్డుని వారు ప్రదర్శన చేస్తా ఉన్నారు పెద్దలు దేశ నల్మును తెచ్చినట్టు సీనియర్ కాంగ్రెస్ నాయకులు రాహుల్ గాంధీ గారు ఖార్గే గారు అశోక్ గెలాట్ గారు వేణుగోపాల్ గారు తాకరే గారు వారితో పాటు రాష్ట్ర కాంగ్రెస్ నాయకులు దేశం మొత్తంగా వచ్చినటువంటి సీనియర్ కాంగ్రెస్ వర్కింగ్ కమిటీ సభ్యులందరూ కూడా మీకు రేపు కాంగ్రెస్ పార్టీ అధికారంలోకి వచ్చిన తర్వాత ఇవ్వబోయేటువంటి గ్యారంటీల్ని వారు ప్రదర్శించినారు కాంగ్రెస్ పార్టీ శ్రేయస్సు రేపు రాబోయే రోజుల్లో బీద ప్రజానీకానికి భరోసా ఇప్పుడు రేవంత్ రెడ్డి గారు రేవంత్ రెడ్డి గారు రాష్ట్ర కాంగ్రెస్ కమిటీ అధ్యక్షులు రేవంత్ రెడ్డి గారిని మాట్లాడాల్సిందిగా కోరుతా ఉన్నాను ఇప్పుడు కార్డ్స్ గ్యారంటీ కార్డ్ డిస్ట్రిబ్యూషన్ రేపు కాంగ్రెస్ పార్టీ అధికారంలోకి వస్తే ఏ విధమైనటువంటి గ్యారంటీలు ఇస్తున్నామో ఇవాళ వాటిని లబ్ధిదారులకి ఇస్తున్నారు దయచేసి ఫోటోగ్రాఫ్ ముందు కింద కూర్చోవాలమ్మా ప్లీజ్ ఫోటోగ్రాఫర్స్ వీడియోగ్రాఫర్స్ నీటే పెట్టి నీచే పెట్టి ప్లీజ్ రాహుల్ గాంధీ గారు లబ్ధిదారులతో మీరు చూస్తూ ఉన్నారు కాంగ్రెస్ పార్టీ రేపు అధికారంలోకి వస్తే ఏ విధంగా ఈ ఆరు గ్యారంటీలనిచ్చి బీద ప్రజానీకాన్ని ఆదుకుంటుందో స్పష్టంగా రాహుల్ గాంధీ గారు స్పష్టం చేయడం జరిగింది కాంగ్రెస్ పార్టీ ఒక మాట ఇస్తే అది వేదం దాన్ని తప్పేది ఉండదు ఇచ్చిన మాట తప్పకుండా 100 రోజుల్లో ఈ రాష్ట్రంలో రాబోయే కాంగ్రెస్ పార్టీ ఇవాళ రాహుల్ గాంధీ డిక్లేర్ చేసిన 6 గ్యారంటీలను ఇచ్చి తీరుతుంది అనేటువంటి భరోసా ఇవాళ ఈ విజయభేరి ద్వారా మీకు ఇస్తా ఉన్నాము ఇప్పుడు రేవంత్ రెడ్డి గారు మాట్లాడతారు తర్వాత జిల్లా కాంగ్రెస్ కమిటీ అధ్యక్షులు వందన సమర్పణ చేస్తారు మిత్రులారా ఈరోజు తెలంగాణ ఇచ్చిన శ్రీమతి సోనియా గాంధీ గారు 9 సంవత్సరాలలో ఈ రాష్ట్రంలో జరిగిన విధ్వంసం పేద ప్రజలకు జరిగిన అన్యాయం తెలంగాణ రైతులు తెలంగాణ విద్యార్థులు తెలంగాణ నిరుద్యోగులు తెలంగాణ ఉద్యమకారులు అదేవిధంగా తెలంగాణ మహిళలు మైనారిటీలు 9 సంవత్సరాలలో కల్వకుంట్ల చంద్రశేఖరరావు గారి ప్రభుత్వంలో ఎదుర్కొంటున్న కష్టాలు రైతుల ఆత్మహత్యలు విద్యార్థుల ఆత్మ బలిదానాలు నిరుద్యోగాలు ఉద్యోగాలు లేక ఈరోజు అన్నమో రామచంద్ర అని అడుక్కునే పరిస్థితులు ఈ 9 సంవత్సరాలు తెలంగాణ రాష్ట్రంలో కల్వకుంట్ల చంద్రశేఖరరావు గారి పరిపాలనలో జరిగిన నష్టాన్ని కష్టాన్ని చూసి ఆనాడు 2004 సంవత్సరంలో తెలంగాణ ప్రజలకు కరీంనగర్ గడ్డ మీద నుంచి శ్రీమతి సోనియా గాంధీ గారు తెలంగాణ రాష్ట్రం ఇస్తున్న గ్యారంటీ ఇచ్చింది ఆ నాయకురాలు ఈనాడు ఈ 4 కోట్ల ప్రజల యొక్క కష్టాలను చూసి మళ్ళీ వాళ్ళ యొక్క భవిష్యత్తు కోసం వాళ్ళ యొక్క అభ్యున్నతి కోసం ఈ రాష్ట్రంలో సంక్షేమం అభివృద్ధి
రెండు కళ్ళలో ముందుకు నడిపించడానికి శ్రీమతి సోనియా గాంధీ గారు మళ్ళీ గడ్డ మీద కాలు మోపిండ్రు. తెలంగాణ నేల శ్రీమతి సోనియా గాంధీ గారు కాలు మోపడంతో పునీతమైంది. ఇవాళ తెలంగాణ రాష్ట్రం శ్రీమతి సోనియా గాంధీ గారికి నిటారుగా నిలబడి స్వాగతం పలికిండ్రు. మీకందరికీ తెలుసు, మొదట పరేడ్ గ్రౌండ్ లో మనం సభ పెట్టుకుందామంటే భారతీయ జనతా పార్టీ అమిత్ షా కిషన్ రెడ్డి కుట్ర చేసి పరేడ్ గ్రౌండ్ మనకు ఇవ్వనియాలి. ఆ తర్వాత గచ్చిబౌలి స్టేడియం అడిగితే రాష్ట్ర ప్రభుత్వం తిరస్కరించింది. అదేవిధంగా మహేశ్వరంలో తుక్కుగూడలో ఉన్న ఈ పక్కనే ఉన్న మైదానం బహిరంగ సభ ఊరు బయట పెట్టుకుంటామంటే దేవుడి మాన్యం దేవుడి భూములు. భూమి కూడా తిరస్కరించారు, కానీ రైతులు తెలంగాణ ప్రజలు 4 కోట్ల మంది అండగా నిలబడి రైతాంగం ముందుకొచ్చి ఈ స్థలం ఇచ్చి లక్షలాది మంది ఇవాళ ఇక్కడికి వచ్చిండ్రు. మీ రక్తాన్ని మీ దెబ్బని దారుగా పోసి సోనియమ్మ స్వాగతం పలికినందుకు మీకందరికీ మనస్ఫూర్తిగా ధన్యవాదాలు మిత్రులారా. జై సోనియమ్మ, జై జై సోనియమ్మ, మల్లికార్జున్ ఖర్గే గారి నాయకత్వం, రాహుల్ గాంధీ గారి నాయకత్వం. ధన్యవాదాలు మిత్రులారా. మన రాహుల్ గాంధీ నిగదీసే మునగాడు, విడు భూమిన వానైతాడు, బిద సాధన ధైర్యం వీడు, దోపిడి దొంగల వరసం పడతాడు మన రాహుల్ గాంధీ. మూడు రంగుల జెండా బట్టి సింగమోలే కదిలేనాడు, ఒక్కరో కాంగ్రెస్ సూర్యుడు మన రాహుల్ గాంధీ నిగదీసి అడిగే మునగాడు, విడు భూమిన వానైతాడు. జిల్లా కాంగ్రెస్ కమిటీ అధ్యక్షులు నరసింహారెడ్డి గారు ఇప్పుడు వందన సమర్పణ చేస్తారు. ఈరోజు రంగారెడ్డి జిల్లాలో కనీ గారి మహాబహిరంగ సభకు ఏదైతే తెలంగాణ ఇచ్చిన మన తల్లి సోనియమ్మ గారు గారు అదేవిధంగా ఎన్సీసీ అధ్యక్షులు మల్లికార్జున ఖర్గే గారు రాబోయే తరాలకు భావీ భారత ప్రధాని రాహుల్ గాంధీ గారికి మన ప్రియతమ నాయకురాలు ప్రియాంక గాంధీ గారికి ఇక్కడికి వచ్చిన ప్రతి ఒక్కరు ఏసీసీ అందరికీ కాంగ్రెస్ మహానేత బాహులకు అందరు కూడా రంగారెడ్డి జిల్లా తరఫున వారికి ప్రత్యేకంగా ధన్యవాదాలు తెలియజేస్తున్నా. నల్లమూరు నుంచి తెలంగాణ నుంచి జిల్లా నుంచి వచ్చిన కాంగ్రెస్ కుటుంబ సభ్యులకు ప్రత్యేకంగా పత్రికా సోదరులకు ప్రింట్ మీడియా వారికి అందరూ కూడా జిల్లా తరఫున పేరు పేరున ధన్యవాదాలు తెలియజేస్తున్నా. జై కాంగ్రెస్.